올해 여수 밤바다 불꽃 축제에 8만 4천 명이 방문한 것으로 집계됐습니다. 여수시는 박람회장과 오동도 등 주요 지점의 관람객이 약 8만 4천 명으로 집계됐으며 올해 처음으로 선보인 드론쇼도 관객들의 큰 호응을 얻었다고 밝혔습니다. 또 행사의 장소를 박람회장으로 변경하면서 충분한 관람 공간을 확보할 수 있었고 드론쇼 진행도 가능했다고 설명했습니다. 한편 박람회장 인근 불법 주차와 신호 위반 등으로 인해 한때 심각한 정체가 발생했고 일부 시민들이 차도로 이동하면서 안전사고에 대한 우려도 제기됐습니다.